등다 친구들, 안녕! 오늘은 세상에서 가장 용감한 소녀를 만나러 가볼 거야. 어때? 준비됐어? 그럼 고고고! 등다 친구들, 저기 저 소녀야. 어때? 너희들이 생각했던 세상에서 가장 용감한 소녀인 것 같아? 뭐라고? 생각했던 것보다 작고 어린 것 같다고? 저 소녀는 왜 그렇게 불리게 되었을까? 우리 긍다 친구들은 용감하다 라는 말이 무슨 뜻인지 알고 있니? 언제 이 말을 쓰면 좋을까? 나는 도전하기 무서웠던 것을 내가 용기를 가지고 했더니 엄마 아빠가 우리 딸 용감한걸 이라고 말씀해 주셨어. 이것처럼 용기가 있고 씩씩하고 기운찬 것을 용감하다고 한대. 그럼 우리 이 소녀는 어떻게 세상에서 가장 용감한 소녀가 되었는지 만나러 가보자. 이 동화는 글이 없는 그림 동화입니다. 음악과 함께 감상해 주세요. 엄마야, 어떡해. 소녀가 늑대를 만난 것 같은데. 늑대와 싸워서 용감한 소녀가 된 걸까? 소녀는 늑대를 만나서 어떻게 했을까? 우리 긍다 친구들이 이 소녀였다면 어떻게 했을 것 같아?
궁금한 친구들은 조심조심 소녀 뒤를 따라가 봐. 참, 친구들, 혹시 너희들도 말썽 부릴 때가 있니? 우리 집 옆에 말썽 부리는 토끼가 있다고 해서 다음 주에는 그 토끼를 만나러 가볼 거야. 같이 가볼래? 그럼 우리 또 만나. 안녕.